তোমার অত দর্শক বাদ দিতে না, ইনো আমরা যাইতে কেউ বাদ দিতে না। হয়। কোনো কারণে বাইপাসে তো শহরে মারতে পারছইন না। তো ভাই অকল, এই যে উঙ্গা এক মধুসূদন ভাইর গেঞ্জি ফিন্দো যে এক মধুসূদন, এই মধুসূদন ভাইর ভিডিও ক্লিপ তো আপনাইন্তে দেখছো। এই মধুসূদন ভাইর ভিডিও কি জানি আপনাইন্তে কয়দিন থাকি সোশ্যাল মিডিয়ার মাঝে দেখিতরা। ইগে হুজাই আর নীলবাগান তুলিয়া বহুত বড় বড় কথা কইছে, আর বহুত মানুষ তুলিয়া বহুততা কয়, ইগে মানষর লিঙ্ক বিঙ্ক ভাইরাল করে, কিতা কিতি করে, মানে হে এক রোস্টার না কিতা গালাগালি করে, ভিডিওর মাঝে আইয়া গালাগালি করিয়া ভিডিও বানায়। তে ই দুই দিন থাকি তার একটা ভিডিও ক্লিপ দেখিয়ার, মানে মাঝে মাঝে আমি তার ভিডিও ক্লিপ দেখছি, হে বহুত গলতি বালতি করে, কিন্তু আমি তার ভিডিও লইয়া কুনুদিন কুনু কথা কইছি না। এখন তার কয়দিন থাকি ভাইরাল এক ভিডিও ক্লিপ দেখিয়ার, হে বুলে ধরা খাইছে, ধরা খাবার বাদে আবার পুলিশর গেছে গিয়া কিতা করছে, আবার হে ছুটিয়াও বুলে আইছে। তো ওলা কিছু একটা বিষয় হুনছি। হাছাও হে ধরা খাইছে নি, ইটা মানুষও মানছে, কিছু মানষে কইতরা অটো চুর, অটো চুরি করিয়া ধরা খাইছে। তে হাছাও ধরা খাইছে নি না কিতা, না অন্য কুনু ম্যাটার নি, চুর হাছাও নি, না ভিডিওর লাগি ধরা খাইছে, ই সব বস্তু আমি ভিডিওর মাঝে তুলিয়া ধরমু। ভাই অকল, পয়লা এই উঙ্গা মধুসূদনর ভিডিও ক্লিপটা দেখিলাও, আর বাদে তারে লইয়া বহুত কিছু কথা আছে। বাদ দিতে না, ইনো আমরা যাইতে কেউ বাদ দিতে না। হয়। কোনো কারণে বাইপাসে তো শহরে মারতে পারছইন না, আমার দোকানে মারতে। না, ইনো কেউ আত উঠাইতে না তো, ইনো কেউ আত উঠাইতে না। আচ্ছা, মারামারি করার দরকার নাই, তার লাইন আছে, লাইনে যাইবে। মারছেন, মারছেন। ও, তারা কে মারছে? ও, থানার মানুষ আছে, ও আছে। তো ভাই অকল, কিতা কইতাম, এই ভিডিও ক্লিপটা দুই একদিন আগে ভাইরাল অইছে, আর ভাইরাল অওয়ার বাদে বহুত মানুষে বহুত ভিডিও করিয়া মানে কইছইন আর কি, ইগে অটো চুরি করে, মানে ইগু একটা চুর, ইগু একটা চুরর ডিলার। তে হে বুলে অটো চুরি করাত গিয়া ধরা খাইলাইছে। আর ইনো কিছু মানষে ধরাধরি করিয়া মারপিট করছইন, মারপিট করিয়া তারে নিয়া বান্ধিয়া থইয়া পুলিশ ডাকিয়া আনিয়া, মানে কিছু রাইজর মানুষও আছলা, রাইজর মানুষর সামনে পুলিশ ডাকিয়া আনিয়া তারে পুলিশর গেছে দেওয়া অইছে। পুলিশর লগরও একটা ভিডিও ক্লিপ অনো আপনাইন্তে দেখিলাইন। Roaster, roaster. তো ভাই অকল, মানুষ ইগুর নাম হুনতে পাইছি শাহিন না কিতা, শাহিন মামা, শাহিন মামা কইন, হে ভিডিও বানায়, শাহিন ব্লগ করিয়া ওলা তার আইডি আছে, শাহিন ব্লগ করিয়া ওলা তার চ্যানেল আছে। তো ভাই অকল, কিতা কইতাম, এই মানুষটায় খালি ছিক্কা গেঞ্জি ফিন্দিয়া ভিডিও বানাইবো, আর হার ভিডিও তার অশ্লীলতা, কিতা কইতাম, হে মানুষরে তুর ফার করিলায়, সম্মান বস্তু মানষর পানি পানি করিয়া নষ্ট করিয়া হে ভিডিও বানাইয়া দেয়। আর বাদে এখন বর্তমানে যে ধরা খাইছে, ইনো তো কিছু মানষে কইছইন অটো চুর, কিছু মানষে কইছইন হে বাদ কাম করছে আর ধরা খাইছে। বহুতে রোস্টার অকলেও কইছইন যে আমারে লইয়া তুই ভিডিও বানাইছলে, আর আইজকে দেখছত নি আমার দুয়ায় তুই খান থাকি খানো গেছত। তো ভাই অকল, আমি মানে জাজ করিয়া ওটাও দেখছি আর কি। সিম্পল সি কিছু একটা মনে কয় ডিফেন্স পড়ছে আর মনে কয় ধরাধরি খাইছে, তুড়াতুড়ি গলতি কি জানি অইছে। অওয়ার বাদে ইনো তো এক সমাগম বইছে, আর হে তো একজন রোস্টার মানুষ, তার ফুটকিত তো মানুষ লাগাইল থাকবাও, আর মোবাইল তো আইজকাইল আছে, ক্যামেরা অন আছেও। তে ওটা করিয়া ভিডিওটা হে ভাইরাল করছে, আর পরে থানাত নাই গিয়া কি জানি তারার বেজালটা মিটছেও, আর মিটার বাদে গামছা দিয়া আবার আরেকটা ভিডিও ক্লিপ দেখিলাও, এই ভিডিও ক্লিপর বাদে আমি মাতিয়ার সব। গামছা কিতা একটা নায়, যদি আমারে সোনার মালা দিয়াও দেও, ইটা আমি কুনু অবস্থায় মানিয়া নিতাম পারতাম। তো ভাই, ভিডিও ক্লিপ হিসাবে দেখছো তো আরেক ভাইয়ে তারে গামছা দিয়া সম্মান জানাইছে। তে এখন কেউরর মনো অখান আইতে পারে যে হে চুরিও করছে নি, না হাছাও নি, বা তার বাইজ্জত বুড়ি কিতার লাগি অইছে। আমি একটা কথা কইতে চাইয়ার যে ইনো বালা করি না জানিয়া কেউ কুনু কমেন্ট করতে পারতা না, কিতার লাগি আমি নিজেও বালা করি না জানিয়া কুনু কমেন্ট করতে পারতাম না। ইনো আমি ওটাও কইতে চাইয়ার যে ইনো কি জানি ওলাও নি ওর যে হে যে ধরা খাওয়াটা জিনিসটা কি জানি হাছা অইতেও পারে, আর এই যে গামছা গলাত দেওয়াটা ইটা কি জানি মিছা অইতেও পারে। কারণ একজন মানুষর ইজ্জত বাঁচানির লাগিয়া মিছামিছি থুড়া দূরই হরিয়া গিয়া আরো কিছু মানুষ সমাগম মিলাইয়া যদি গামছা একটা গলাত দেবাইয়া এই ভিডিও ক্লিপটারে আবার নতুন করি রি যে তারে শুদ্ধ করা অয় যদি, তে ইটা তো মানুষে যে ক্যামেরার ব্যাকগ্রাউন্ডো যে বস্তুটা থাকে, এই বস্তুটা তো মানুষে কুনুদিন দেখতো না। তে জিনিসটা কি জানি ওলা অই যাইতে পারে, হয়তো কি জানি হে ধরা কিবান খাইছে, হাছাও কিবানে ধরা খাইছে, আর বাদে অন্য জাগাত গিয়া অন্য এক মানুষে গিয়া কি জানি তারে গামছা গলাত দেবাইয়া কি জানি ক্যামেরার সামনে আনিয়া তার যে ক্যামেরার দর্শক অকল আছইন, মানে ফেসবুকর তার যে ফলোয়ার ভাই বন্ধু অকল আছইন, এরার গেছে কি জানি বালা অইবার লাগি মনো কয় নি এই গামছাটা গলাত দেবানি লুয়ার। তো ভাই অকল, এইটা জিনিস আমি নিজেও জানতে চাই, আপনাইন্তে জাজ করিয়া জিনিসটা বুঝিয়া আমারে কমেন্ট বক্সো জানাইবা চাইন। আমি একটাও বস্তু বুঝতে পারি যে মানুষে কুনু গলতি না করলে মানুষর সামনে বা মাঠে বাজারে আটে ইলা ফটার ফট তো কুনু মানষে ধরিয়াও একজন মানষরে তো অসম্মানী করতো নায়। তো গলতি তো ইনো মনে কয় আছলো, গলতিটা যুদি হে তার নিজর মুখে কইয়া আর গামছা গলাত লইলাইতো, তে তো আমার থাকি লাগের ইনো মনে কয় সব মানুষ ক্লিয়ার অইগেলা অইলে। এখন হে যে যেটা মুখদি কর, কি জানি মিছা কথাও কর, যেরার সামনে গলতি করছে, হেরা মানুষর সামনে তো এই গামছা ফিন্দিছে না, গামছাটা তো ফিন্দিছে হে বেলেগ মানুষর সামনে। তো ভাই অকল, এই শাহিনর গলতি না মানুষর গলতি, ভিডিওর কমেন্ট বক্সো জানাইও। ভিডিও তখন ভাই অকল, ভিডিও যতখান পারো বেশ বেশ করি ভাই অকল শেয়ার করিয়া দেও।